লুটুন লুটুন পায়রাগুলো জুটন বেঁধেছে। ওপারেতে ছেলে মেয়ে নাইতে নেমেছে। কে দেখেছে কিতা? কে দেখেছে, কে দেখেছে? দাদা দেখেছে। দাদার হাতে কলম ছিল, ছুঁড়ে মেরেছে। ও, লাইট গেছে। মাতইন না দেখি। ইটা পড়া আছে নি? মাতরা না, আছে তো? একটা হাছা নি না সারা মিছা? মাতরা না আপনারা। আল্লার ওয়াস্তে জুরে কউক্কা, হাছা না মিছা? বর্তমানেও মাশাআল্লাহ পড়া আছে। আমরা ছোটবেলা পড়ছি। ইখান আরবার আধাখান বুঝিয়া গিয়া, কাইলকে রবির বাজার গিয়া মাইরুর করইন না জানো বলে আব্দুল্লাহ আইয়া কইছে, "স্কুলি পড়ার অতা পড়া নাজায়েজ।" জি না। আমার কথাখানরে ভালা করি বুঝার চেষ্টা করবা। দুনিয়াত পড়া বউত জাত, কুনু পড়া আছে শয়তানর নামে পড়া, কুনু পড়া আছে আল্লার নামর পড়া। যদি এই দুই জাত পড়ারে আমরা আগলাই, তাইলে আমরা মুসলমান হিসাবে কার নামর পড়া পড়তাম? মাতউক্কা। কারণ আমরার দেশো যে একটা পড়া বার অইছে, ইগুন কার নামর পড়া? আগডুম বাগডুম গুড়ার ডুম সাজে, ঢাক ঢুল বাজে। মাতরা নায়। ইটা আছে নি? আম পাতা জুড়া জুড়া মারবো চাবুক চড়বো ঘোড়া, ওরে বুবি সরে দাঁড়া, আসছে আমার পাগল পাগলা ঘোড়া। মাতইন না দে। হাট্টিমা team team team, তারা মাঠে পাড়ে ডিম, তাদের দুটি কালা শিং, হাট্টিমা team team team. ইটা পড়া নায় নি? মাতইন না দেখি। ইটা পড়া নায় নি? একটা পড়ার মাঝে কুনটা আছে আল্লার নামর দেখি কউক্কা। মাতউক্কা। ই তিনোটা যেন কইলাম, তিনোটার মাঝে আল্লার নামর কুনু পড়া আছে নি? এই মানুষর বাচ্চা ইগে পড়িয়া ইখান কিতা শিখতো? দুই দিন বাদে বাপরে কইবো, "আব্বা, একটু হাট্টিমা team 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 আনিয়া দিও।" তার বংশর কুনকে ভাই বন্ধু কইয়া। হাট্টিমা team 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 বলতে কুনু প্রাণীও তো নাই। আগডুম বাগডুম বলতে তো কুনু প্রাণীও নাই, তে হে পাইতো কই? তে ই কবিতা হিকাইলো কেনে? লে মুসলমানর বাচ্চারে একেবারে বুনিয়াদি ভাবে ছোট্ট অবস্থায়, ই বাচ্চা ইগুরে ছোট্ট কচি থাকা অবস্থায় ইগুরে বেঈমান বানানির একটা চক্রান্ত। ঠিক নি না? ঠিক না? কারণ মুসলমানর বাচ্চার লাগি তো ফরজ আছিল আল্লার নামর শিক্ষা। হিকটা বাদ দিয়া হে হগু সুন্দর লাগে, হে বেটা বুঝছে কত সুন্দর, জুটন জুটন পায়রাগুলো, লুটন লুটন পায়রাগুলো জুটন বেঁধেছে। ওপারেতে ছেলে মেয়ে নাইতে নেমেছে। কে দেখেছে কিতা? কে দেখেছে, কে দেখেছে? দাদা দেখেছে। দাদার হাতে কলম ছিল, ছুঁড়ে মেরেছে। ও, লাইট গেছে। মাতইন না দেখি। ইটা পড়া আছে নি? মাতরা না, আছে তো? একটা হাছা নি না সারা মিছা? মাতরা না আপনারা। আল্লার ওয়াস্তে জুরে কউক্কা, হাছা না মিছা? নি? সারা পড়া মিছা, এক জরাও হাছা না। আনামতর আনামত সারা মিছা। ও ডাকাইতে জিগাইছে, "এই কলম দি রুই আর কাতলা কিলা আটকাই রে? কুচা ভাঙ্গিয়া যায়গি রুইয়ে।" হে কলম দি উজিল বাড় মারি আটকাই। হুনো কত বড় উবা ডাকাইত। মাত বুঝছইন না? কত বড় উবা ডাকাইত, কলম দি উজিল বাড় মারিয়া হে রউ আর কাতলা ধরিয়া রাখছে। কই মাছ এগুরে কুচা দি শুয়ারা যায় না, কত জাড়াতে। মিছা। মিছা। যে বাচ্চায় মিছা পড়া দিয়া তার জীবন শুরু করলো, ভবিষ্যতে গিয়া হাছা অইবো না মিছা অইবো? মাতরা নায় বাঁচাও। ইগুর ভবিষ্যৎ সুন্দর অইবো না খারাপ অইবো? হ্যাঁ? আরে ভাই গো, বলছি, মুরব্বি আইয়া জিগাইরা, "বেটা, তোর বাপ বাড়িত নি?" লে, "চাচা, দেখি আই।" ঘরো গিয়া দেখলো তার বাপে ভাত খাইরা। কইলো, "আব্বা, বাড়ি চাচা আইছে, তুমারে তুকাইরা।" বাপে কইলা, গিয়া কইছে, "আব্বা বাড়িত নাই।" ছোট বাচ্চা গিয়া কইলো, "চাচা, আব্বা কইছইন তাইন বাড়িত নাই।" কত সুন্দর, কত সুন্দর ট্রেনিং যে বাচ্চা গিয়া কি সুন্দর করে, "চাচা, আব্বা কইছইন তাইন বাড়িত নাই।" কই যাইতা আর কারে গিয়া কইতা? এই অবস্থায় আমরারে পাইলিছে। এর দায় মনো রাখইন জানো, আজকের এই অপসংস্কৃতির যুগে, আজকের এই জাহিলিয়তর ঘোর অন্ধকার যেভাবে ছিল, সেইভাবে জাহিলিয়ত যে সময় বর্তমান পৃথিবীত ধাবিত হয়ে যায়, এই অপসংস্কৃতির যুগে আল্লাহর নামর শিক্ষার দরকার আছে নি না নাই? আল্লাহ আছে, আত তুলিয়া কউক্কা, দরকার আছে নি না নাই? আল্লাহর নামর শিক্ষা ফরজ। দয়া করি কউক্কা, আল্লাহর নামর শিক্ষা কিতা? জোরে কউক্কা, আল্লাহর নামর শিক্ষা ফরজ। যদি আপনার বাচ্চারে আপনে আল্লাহর নামর শিক্ষা না দেইন, জানিয়া রাখইন জানো, ইগুলাই কিয়ামতর ময়দানো আপনে আসামি সাজছইন। আমারে কুনু হালো গেলে কইন, "হুজুর, মা বাপর কথা হুনে না, আওলাদে একজন ওয়াজ করে।" আমি কই, "চাচা, তুমি কিতা করছো অখান আগে কও।" চাচা, আগে গুড়াত যাইতাম অইবো, বিয়া করতে সময় কিলা বিয়া করছে? ঢুল পিটাইয়া আর ডিজে পার্টি দিয়া, আর সম্মানিত গায়ে হলুদর অনুষ্ঠান দিয়া, হ্যাঁ? আর জোয়ান ফুয়াইন দিয়া বেটিরে ফটো তুলাইয়া গাঁও দেখাইছে। এ কিতা অইতো? গান্দা দেখতো নে বালা তরকারি আইবো কিলা? মাতইন না। আমার ইখানে একটু টেঙ্গা মাত, এটা আঙ্গা যায় না। হাছা করি কউক্কা, বর্তমানে ইটা চলের নি? একদিন গিয়া আমড়া গাছে কইন যার বলে, "ও আমড়া গাছ, তোর পাও ধরিয়া কইয়ার একটা আপেল দে রে বা। দিবো তা নি? এক জাত গাছ তো কলা গাছ, যেগু আটি কলা, অগু কলা গাছ, যেগু চাম্পা কলা, অগু কলা গাছ, যেগু গেরা কলা, অগু কলা গাছ। তো দেখি একটা গেরা কলার, একটা আটি কলার গাছো গিয়া কইছইন বুলে, একটা সাগর কলা দিলা রে বা, কষ্ট করি। দিবো তো নায় না। অখন মনো রাখইন যেন। মুসলমানর বাচ্চা সুদর ব্যবসার নেতা অইগেছে। ঘুষ তার পিঠর লগে, একেবারে শরীলর লগে লাগাইয়া রাখিছে। মাতলেও খালি কয়, "কথা যদি পারো তে খরচ কিছু দিতে অইবো, আর নাই তো আমি কিলা যাইমু? আস্তা দিন যেন গিয়া তুমার বাড়িত কাটাইমু, ইটা কিতা আমার বাপর খালি খরচ করতাম?" দেখো কি জাতর খেলা জমাইছে। আমি একদিন জিগাইলাম এখান বুলে, "চাচা, কুত্তার গুস খাওয়া কিতা?" বুলে, "দূর বেটা, ইটা শরম করে না নি, কিলা খাওয়া?" বুলে, "তে শুয়রর গুস?" বুলে, "দূর বেটা, তুই বড় ফসা মানুষ।" বুলে, "লেফটিনর ইখান খাওয়া কিতা?" বুলে, "রে বেটা, তুমার ঘিন ফিতনা।" বুলে, "তে চাচা, যেলা লেফটিনর খানাইন হারাম, যেলা শুয়রর গুস, কুত্তার গুস হারাম, অউলা উত্তর সুদ ঘুষ উত্তর হারাম।" মাততায় নায় মুসলমান? আল্লার ওয়াস্তে জুরে আত তুলিয়া কও, ঠিক নি? যেলা লেফটিনর ইখান খাওয়া হারাম, সুদ ঘুষ অলা হারাম নায় নি? হারাম নায় নি? অউ সুদর ব্যবসা করিয়া ফুয়া জন্ম দিলা। মাশাআল্লাহ, হালাল জাত অইছে। ই যে সোনার তুল আইছে। আতই না। মেসাব দোয়া করইন যেন আমার ফুয়াগু হাফিজ সাব অইতো। ডাকাইত অইবো বেটা। উবা ডাকাইত অইবো। আগে তো গুড়াত যাইতে অইবো। মাত বুঝরা নি? খুব সতর্ক। এক নম্বরে লাগাইলা বিয়াত বেড়া, দুই নম্বরে বাচ্চাইগু মায়ের গর্ভত থাকার বাদে ই মহিলারে ইতা খাবাইলা, হারাম খাবাইলা, এর বাদে জন্ম অওয়ার বাদে বাচ্চার হক আদায় করলায় না। কিওর আজান, কিওর আকামত, বাচ্চা যখন একটু বড় অইলো, 7 দিনর ফলে বাচ্চার আকিকা করার কথা করলায় না, আচ্ছা বাদেও বালা করতা, অউ খবর নাই। বছর ঘুরাইয়া আইলে বার্থডে পার্টি দিয়া তার চৌদ্দগুর কপালো খালি হুরন্দি বাড়িয়া। ইতা থাকবা। মাততায় নায়। ঠিক নি? করইন নি ইতা? এর বাদে কিতা বুলে আস্তে আস্তে মাত শিখছে। আল্লাহ, যেরা সড়কো আছইন, এরারে মাহফিলো আওয়ার তৌফিক দেও। কর বাবা, এ জুরে কও আমিন। আল্লাহ, যেরা সড়কো আছইন, এরারে মাহফিলো আওয়ার তৌফিক দেও। ওই আইয়ো রে বা, বছরর শেষ মাহফিল। কাইল ফজরর বাদে আল্লাহ যদি দয়া করে, তে বহুত দূরই যাইমু। আইয়ো। অউ জিকা মেম্বার সাব, তার ফুরছে গিয়া কমল উড়িয়া উঠতেছে। আল্লায় বুয়াইছইন, কতটা মাতিলে। যেরা খাড়া আছইন, পারলে বইছইন। আইতো না, হে বেটা বাড়িত তনে ওয়াদা করি আইছে। জানে কে যাইবো, চাচা, আমতাম না। জাফলঙ্গর ভাত তো রেখে বইলে, চাচা লড়তো।